มีคนหยิบให้ ไม่ถ่ายตอนไปคาบเลย ดำ มึงไปเอาคูลฟีเวอร์ไป แหกตาเบิ่งบาดนี่ว่าข่อยใส่สตันแมนบ่ ข่อยบ่ได้ใส่สตันแมน ข่อยเอาหมาข่อยล้วนๆ นี่ เจ้าเห็นบ่นี่ มันมีหมาตัวใดบ่อยู่หั่น มีคนบ่นี่ คันข่อยบอกว่าไปเอาผ้าอนามัยมา มันก็บ่เฮ็ด เข้าใจบ่ ข่อยต้องบอกว่าฟีเวอร์นี่ ฟีเวอร์เอามาใส่หัวนี่ เจ้าเข้าใจบ่นี่ คลิปข่อยบ่มีสตันแมนหมา เข้าใจอยู่บ่ คันบ่เข้าใจก็ เวลาเบิ่งคลิปนั่นให้ย้อนกลับไปนี่ ให้ย้อนแนวนี้นี่ ให้ย้อน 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 เข้าใจบ่ หรืออันนี้ภาษาอีสานนี่ให้ย้อน คันภาษาไทยก็ให้ถอยหลัง รีเพลย์กลับไปดูคลิป เข้าใจบ่ว่ามันเฮ็ดอีหลีบ่ มันมีสตันแมนหมาบ่ ก่อนที่คอมเมนต์นั่น โอ้ย จะแม่นข่อยเบิดคำสิเว้า นี่ ถ้าข่อยบอกว่าเอาผ้าอนามัยมันก็บ่มา ถ้าเขาเอาฟีเวอร์มานี่ มันก็เอามา ข่อยสอนมันนี่ เข้าใจบ่ โอ้ย เบิ่งคลิปนั่นก็มีสติก่อน ก่อนสิเบิ่ง ว่ามันเซฟแล้วก็สิว่าข่อยหลอกลวง ที่ข่อยบ่ได้ไปบอกว่า ไปดูคลิปพ่อทองดำทองแดงนะ ดูแล้วมันจะได้เงินได้ตังค์ ข่อยบ่ได้หลอกลวง ที่ข่อยเอามาเฮ็ดคลิปนี่ บ่แม่นหยังดอก ข่อยน้อยใจว่าเจ้าว่าข่อยหลอกลวง ข่อยบ่ได้แนะนำว่าคลิปนี้ดูแล้วมีเงินมีทอง เจ้าเข้าใจบ่ โอ้ย